আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি এই মুহূর্তে সিলেট to London online Facebook চ্যানেলো লাইভো আছইন, সবরে জানাইরাম সিলেট to London channel পরিবারর পক্ষ থাকি আন্তরিক শুভেচ্ছা এবং অভিনন্দন। সম্মানিত প্রিয় ভিউয়ার্স, আমরা আছি আজকে দুটি পাতার একটি কড়ি হজরত শাহজালাল শাহপরান রহমতুল্লাহ আলাইহির পুণ্যভূমি সিলেটর ঐতিহ্যবাহী একটা সুনামধন্য একটা ব্যবসা প্রতিষ্ঠান সিলেটি বাজার। আপনারা ইতিমধ্যে জানইন যে স্বপ্ন এবং বিভিন্ন সুপার শপ অকল আছে, যারা আমরার সিলেটর শোরুম আছে, বাট সিলেটর মালিকানাধীন নাই। আপনারা জানিয়া আরও খুশি অইবা, সিলেটর মাঝে সর্বপ্রথম একজন লন্ডন প্রবাসী জনাব মোহাম্মদ রাজা মিয়া ভাইর নিজ উদ্যোগে সিলেটি বাজার একটা সুপার শপ খুলছইন। প্রায় 6 কোটি টেকা ব্যয়ে এই সুপার শপটা খুলা অইছে এবং আপনারা আমরার ঠিক সামনে দেখতা পাররা, আমরা একজন, বিশেষ করি এই সিলেটি বাজারর শপর একজন, বিশেষ করি তাইন ইকানো কাজ করইন। আমরার ও বইনরে একটু আমরা মাতানির চেষ্টা করমু। বইন, একটু তার সামনে যাইবা গিয়া। আপনারা একটু আমরার সামনে যাউক্কা। আসসালামু আলাইকুম। আলহামদুলিল্লাহ, ভালা আছি। আপনারা ভালা আছইন তো? জি, জি, আলহামদুলিল্লাহ, ভালা আছি। কিতা অবস্থা আপনারার এই যে যেটা করছইন, ওনারর নাম কিতা বা এনর যেটার নাম? আসলে আমরার ওনারর নাম অইছে গি রাজা মিয়া। আচ্ছা, আচ্ছা। চেয়ারম্যান স্যার আমরার, উনি প্রবাসী একজন, তো তাইন লন্ডন থাকইন। আচ্ছা, আচ্ছা, আচ্ছা। আজকে ইকানো মূলত কোন অনুষ্ঠানটা আপনারার? আজকে মূলত অনুষ্ঠান অইছে গি, আজকে 4 মাস থাকি আমরার শপটা মানে উদ্বোধন অইছে, উদ্বোধন অওয়ার পর থাকি মনো করইন একটা ড্র আইছে, রাফেল ড্র আইছে। করোনার সময় কারণে আমরা ইটা আর কি ড্রটা চালু রাখছিলাম না। এখন ইটা আর কি ড্রটা অইবো 30 তারিখ, মাসর শেষ আজকে। তো আজকে যারা যারা আমরার 3000 টেকা এবং 1500 টেকার যারা শপিং করছইন, তারার লাগি আমরা একটা কুপন রাখছি আর কি। তো কুপনর মাধ্যমে আপনার মনো করইন অনেকগুলা আছে, আপনার ইয়ে অইছে, টিভি আছে, এলইডি টিভি আছে, ডিনার সেট আছে, আরও অনেকগুলা উপহার আছে। তো আজকে রাফেল ড্রর মধ্যে যারা জিতবা আর কি, তারারে আকর্ষণীয় পুরস্কারগুলা দেওয়া অইবো। আচ্ছা, আপা, আমি আরেকটা জিনিস জিকাইতাম চাইলাম যে এই মুহূর্তে যদি, বিশেষ করি আমরার সিলেটর যারা ভাই বোন অকল আছইন, জি, জি। তারা আইলে মানে কিলান আইতে, আপনি ওটা একটু অ্যাড্রেস দিলাইলে আমার কাছে লাগের ভালা অইতো। আমরার শপর অ্যাড্রেস অইছে গি আপনার লামাবাজার পয়েন্ট, লামাবাজার পয়েন্ট জামে মসজিদর পাশেই এটা অইছে আপনার সিলেটি বাজার আর কি। জি, আচ্ছা। আপনারা, জি, জি। এটার মাঝে আমরা যতটুকু জানতাম পারছি যে এটার মাঝে মোটামুটি বা ক্রয়ের সীমার ভিতরে বা কাস্টমার জি, জি, জি। আমরা শুনছি ভালা। এই সম্বন্ধে একটু আপনি আমরা ফোকাস রাখেন। আসলে কাস্টমার আমরার থাকি স্যাটিসফাই অয়, কাস্টমার আমরার কাছে আমরার ব্যবহার এবং আমরার সবগুলা মানে প্রাইস থাকি আমরার ডিসকাউন্টও দেওয়া অয়, প্লাস মানে বাইরে যেগুলা প্রোডাক্ট আপনারা কিনবা তা থাকি অনেক কম দামে ইখান থাকি কিনা যাইবো। আপনার স্বপ্ন আছে, আগোরা আছে, যেগুলা আছে সবতা মানে ইখানো পাওয়া যাইবো, প্লাস আপনার অইছে গি কম দামর মধ্যেও সবতা আপনারা পাইবা। ইকানো কম বাজেটর মধ্যে। কম বাজেটর মধ্যে পাইবা, জি, জি। আপনার কিলা লাগের ইকানো যে আপনি জব করা, আপনার কিলা লাগের একটু তো আমরা আলহামদুলিল্লাহ, ভালা লাগের তো। আজকে উদ্বোধন অওয়ার অনেক দিন অই গেছে গি, আমরার কাছে ভালাউ লাগের। আচ্ছা, আচ্ছা, কাস্টমার কেমন আইন ইকানো? প্রত্যেকটা দিন কেমন সেল অয় বা আপনার কাছে কিলা লাগে, যে সেলর বিষয়টা একটু তো আমরা কইবা নি? সেলর বিষয়টা অইছে কাস্টমার আছে, নতুন অবস্থায় আমরার আলহামদুলিল্লাহ ভালাউ আছে কাস্টমার। আর করোনার সময় তো এর লাগি একটু মোটামুটি মানে কম কাস্টমার, তো এখন আলহামদুলিল্লাহ ভালা আছে আমরার। আচ্ছা, আমরা যতটুকু জানি যে এই যে বিশেষ করি সুপার শপ সিলেটি, জি। সব সিলেটি অকলর নাম মানে নাম, জি, জি। সিলেটি, সিলেটি তো ইয়ে লাগিয়া সিলেটি। সিলেটি বাজার, জি, জি, জি। তো এটা আপনি জানেন, এটা কিতা লাগি এই নামটা দেওয়া হইছে? এই নামটা দেওয়া হইছে বিশেষ করে এটা তো আমরার সিলেটি মানুষ তো, আর অ্যাকচুয়ালি আমার মনে হয় নাই মনে হয় সিলেটি বাজার আর কিছু। তো এর লাগি সিলেটি ভাই বোন যারা আছইন তারার ক্ষেত্রে তারার উদ্দেশ্যে ওইগুলা নাম দেওয়া হইছে সিলেটি বাজার আর কি। আচ্ছা, এই মুহূর্তে আপু আপনার দেশ এবং প্রবাস থাকিয়া অনেক আমরার বিশেষ করি লন্ডন থাকইন, আমেরিকা থাকইন, মিডল ইস্ট থাকইন, জি, জি। অনেক ভাই বোন অকল আছইন, তারা কিন্তু দেখরা। জি। এই মুহূর্তে তো তারারে আপনি ইয়ে করতে পারেন। জি, দেশ এবং বিদেশ প্রবাসী ভাই যারা দেখরা তারারে অসংখ্য ধন্যবাদ, আর তারা আমরারে সাপোর্ট দিবা সব সময়, আমরা সব সময় আগুয়ে যাইতে পারি, যেরকম ওরকম সাপোর্ট দিবা। বিশেষ করি আমরার সিলেটর ভাই বইনান যারা আছইন তারা সব সময় আমরার ইকানো আইতা, আমরা মানে সব দিক দিয়ে ভালোবাসা এবং সব দিক দিয়ে পরিপূর্ণ থাকতাম চাই ইনশাআল্লাহ। অসংখ্য ধন্যবাদ আপনারে। জি, আসসালামু আলাইকুম। সালাম আলাইকুম। সম্মানিত প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা দেখতাম পারাম যে সিলেটি বাজারর মাঝে উপস্থিত হইছইন সিলেট, হ্যাঁ, এই মুহূর্তে আপনারা দেখতা পাররা যে সিলেটি বাজার সুপার শপ, সিলেটর মাঝে একটা সুনামধন্য একটা ব্যবসায়ী প্রতিষ্ঠান, এবং এই প্রতিষ্ঠান এই মুহূর্তে আমরা দেখরাম যে সিলেট সিটি কর্পোরেশনর মেয়র জনাব আরিফুল হক চৌধুরী সাব এই মুহূর্তে এখানো উপস্থিত অইছইন এবং এখানো রিভিউটা দেখরা এবং এখানোর বিশেষ করি ইটা রিভিউটা দেখরা। আপনারা দেখতা পাররা এখানো বিভিন্ন ধরনর আইটেম আছে, বিশেষ করি এমন কোনো আইটেম না নাই আপনারা যেটা পাইতা নায়। এখানো অনেক অনেক সুন্দর সুন্দর, বিশেষ করি মানে খুব ক্রয় সীমার একবারে সীমিত লাভ ধরিয়া এখানো বিক্রি করি অয় বলি আমরা জানতাম পারছি। এবং এখানো রিভিউটা দেখউক্কা, খুব সুন্দর লাগের। এবং এখানো যারা মানে জব কররা, বিশেষ করি এখানো যারা আছইন, তারা অনেক অনেক ভালা লাগের। তো আমরা একটুতা দেখানির চেষ্টা করাম। এখানো সব কিছু আছে, আপনারা এখানো আইলে সব কিছু একসাথে দেখতা পারবা, আপনারার ভালা লাগবো ইনশাল্লাহ। আমরা দেখতাম পাররাম জনাব আরিফুল হক চৌধুরী সাব, মেয়র সাব, আপনারা আমরার সামনে দেখতা পাররা। এই মুহূর্তে আমরার এখানো আইয়া উপস্থিত অইছইন, বিশেষ করি সিলেটি বাজার শপো এখানো আইয়া উপস্থিত অইছইন, আপনারা দেখতা পাররা। জনাব আরিফুল হক চৌধুরী সাব, মাননীয় মেয়র সিলেট সিটি কর্পোরেশনর। এরপরে আমরা দেখতাম পাররাম এখানো আমরার কাউন্সিলর দাদা দেখতাম পাররাম এখানো আইয়া উপস্থিত অইছইন এবং আরও এখানো গণ্যমান্য ব্যক্তিবর্গ, বিশেষ করি এই প্রতিষ্ঠানর বিভিন্ন পর্যায়ে বিশেষ করি কর্মকর্তা অকল এখানো উপস্থিত আছইন। এখানো সিলেটি বাজারর যারা কর্মকর্তা, কর্মচারীবৃন্দ কিন্তু এখানো উপস্থিত আছইন। আপনারা জানিয়া খুশি অইবা যে এই সিলেটি বাজারর একটা রেফেল ড্র চলের এবং এই রেফেলটা ড্র অইলো গিয়া 1500 টেকার আপনে কোনো কিছু কেনাকাটা করলে আপনে একটা কুপন পাইবা এবং 3000 টেকার একটা, বিশেষ করি এখানো যে করলে একটা কুপন পাইবা। তো আপনারার গেছে কিলা লাগের একটুতা আমরারে জানাইবা নি। ইটার জাগাটা অইলো গিয়া আমরারে কমেন্ট করি জানাউক্কা। আপনারার ভালা লাগের নি একটুতা আমরারে যেন কমেন্ট করি জানাইন, আপনারারে আমরা দেখানির চেষ্টা করমু। সো অ্যাকচুয়ালি আর কি আপনারা মানে সেম একটা বাইরা দেশর একটা রিভিউ আপনারা দেখতা পাররা, খুব সুন্দর। ইটা অইলো গিয়া আপনার সিলেটর প্রাণকেন্দ্র লামাবাজারর কান্দাত, আপনার লামাবাজার একটা মসজিদ আছে, মসজিদর কান্দাত আপনারা সিলেটি বাজার। এখানো যথেষ্ট স্পেস আছে, আপনারা গাড়ি রাখার মতো স্পেস আছে সামনে। এবং অউ দেখতা পাররা একজন সিলেটি বাজারর একজন কর্মকর্তা, আমরা একটু মাতানির চেষ্টা করমু। ভাই, একটুতা আমরারে মাতউক্কা চাইন, কিলা লাগের আপনারার এই জিনিসটা? জি, আসসালামু আলাইকুম। পরিচয়টা দিবা। আমি সিলেটি বাজার ম্যানেজিং ডিপার্টমেন্টো আছি। আল্লাহর রহমতে আমরার অনেক ভালো একটা উদ্যোগ নিয়ে আপনাদের সেবায় আমরা নিয়োজিত হইছি। বিশেষ করে আপনারা একবার এসে ভিজিট করবেন, আমাদের এই সাইটগুলা দেখবেন, যতটুকু আমরা সাপোর্ট দিতে পারি আপনাদেরকে, হ্যাঁ। আর কিলা লাগের ভাই আপনার এই যে একটা না, মানে অবশ্যই আজকের আয়োজনগুলা তো অবশ্যই লন্ডন প্রবাসী একজন ভাইর আমরা জানি, হ্যাঁ, হ্যাঁ, লন্ডন, হ্যাঁ। প্রবাসী একজন প্রবাসী ভাইর জনাব মোহাম্মদ রাজা মিয়া ভাইর এক উদ্যোগে এটা যে হইছে। তো ইনশাআল্লাহ ভাই, আপনারে আবারও মাতানির চেষ্টা করমু। সম্মানিত প্রিয় ভিউয়ার্স, যে আমরা সামনে যাইরাম। সম্মানিত প্রিয় ভিউয়ার্স, আমরার লগে থাকউক্কা, এখানো একটা কুপন ইয়ে অইবো আজকে, এখানো কুপন ইয়ে করা অইবো। তো আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারারে আমরা একটু মাতানির চেষ্টা করমু। এবং এখানো উপস্থিত অইছইন সিলেট সিটি কর্পোরেশনর সম্মানিত মেয়র মহোদয় জনাব আরিফুল হক চৌধুরী সহ এখানোর দেখতা পাররা সিলেটি বাজারর যে এখানো রেফেল ড্র এবং মানে রেফেল ড্রর মাঝে এখানো উপস্থিত অইছইন অনেকে। এই মুহূর্তে আপনারা দেখতা পাররা, আপনারা কে কই থাকি দেখরা অবশ্যই আমরারে কমেন্ট করি জানাউক্কা। এখানো কুপন তুলা অইবো। আর এটা একটা অইলো গিয়া আপনার স্বপ্ন লাখান, বিশেষ করি স্বপ্ন সুপার শপ, বিভিন্ন সুপার শপ অকল আছে। সুপার শপ অকল আমরার সিলেটর মাঝে আছে এবং সিলেটি মালিকানাধীন খুবই কম, কিন্তু এই প্রথম হয়তো আরও আছে। আমরা যতটুকু জানি যে প্রায় 6 কোটি টেকা ব্যয়ে, বিশেষ করি জনাব মোহাম্মদ রাজা মিয়া সাবর উদ্যোগে এটা ইয়ে হইছে। আপনারা আমরার লগে থাকউক্কা। এখানো পবিত্র কালামুল্লাহ পাক থাকি তিলাওয়াতর মাধ্যমে আজকের যে বিশেষ করি সিলেটি বাজার, যে লামা বাজার সিলেট সুপার শপ একটা গড়িয়া উঠছে। ও সুপার শপর যে শুভ সূচনা অনেক আগে হইছে এবং আজকে রেফেল ড্রর অনুষ্ঠানটা কিন্তু খুব সুন্দরভাবে আজকে এখানো অর। এখানো বিশেষ করি সিলেটর মেয়র মহোদয় সহ আরও গণ্যমান্য ব্যক্তিবর্গ এবং সিলেটি বাজারর যারা কর্মকর্তা অকল আছইন এই মুহূর্তে এখানো উপস্থিত আছইন। আপনারার কিলা লাগের ভাই অকল? বিশেষ করি প্রথমত অইলো কি সিলেট টু লন্ডন একটা অনলাইন চ্যানেল, তারপরে অইলো কি কেন সিলেটি বাজার, মানে আমরার যারা সিলেটি ভাই বইন অকল আছইন, বিশেষ করিয়া আমরার সিলেটর ভাই বইন যারা আছইন অবশ্যই এখানো রিভিউ দেখাত আইবা, অনেক ভালা লাগবো আপনারার। এবং এখানো খুব স্বল্প মূল্যে আপনে অনেক জিনিস কেনাকাটা করতা পারবা। এখানো যারা ম্যানেজমেন্টর দায়িত্বে আছইন, তারা কিন্তু এই মুহূর্তে কইছইন। লগে থাকউক্কা আপনারা। আজকের এই অনুষ্ঠানে 3000 এবং 1500 টাকা কুপনের পুরস্কার বিতরণ অনুষ্ঠানে প্রধান অতিথি হচ্ছেন মাননীয় মেয়র জনাব আরিফুল হক চৌধুরী, সিলেট সিটি কর্পোরেশন। আমাদের এই অনুষ্ঠানের সভাপতি হচ্ছেন জনাব মোহাম্মদ রাজা মিয়া, চেয়ারম্যান সিলেট। আপনারা কিলা লাগের একটু তো আমরারে জানাইবা। বিশেষ অতিথি 2 নং ওয়ার্ড কমিশনার বিক্রম বরন। আমরা এই মুহূর্তে আছি আমরা। কমিটির প্রধান জনাব মোহাম্মদ রাজেদ আলী, ম্যানেজিং ডাইরেক্টর সিলেট। সম্মানিত প্রিয় ভিউয়ার্স, আমরা আছি সিলেটি বাজার, লামা বাজার, সিলেটি বাজারর শোরুমো আমরা এই মুহূর্তে অবস্থান কররাম এবং এখানো আপনারা জানিয়া খুশি অইবা, সিলেটি বাজার এখানো শোরুমর ঠিক সামনে কিন্তু এখানো আজকের যে বিশেষ করি কুপন, মানে রেফেল ড্র, 2 মাস ধরিয়া যে রেফেল ড্র, এখানো একটা বিশেষ করি 1500 টেকা বা 3000 টেকা দিয়া কোনো জিনিস ক্রয় করলে এইটার ইয়ে করছইন, বিশেষ করি একটা রেফেল ড্র যেটা। আপনারা লগে থাকউক্কা। আমাদের বিশেষ অতিথি 2 নং ওয়ার্ড কমিশনার বিক্রম বরন সম্রাট দা আমাদের সামনে কিছু সংক্ষিপ্ত একটি বক্তব্য রাখবেন। আপনারা আমরার মাতুনটা নিয়া একটু আপনারা কইবা। এই মুহূর্তে অত্র ওয়ার্ডর কাউন্সিলর সাহেব বক্তব্য রাখরা। আজকের এই রেফেল ড্র অনুষ্ঠানের উপস্থিত সম্মানিত অতিথিবৃন্দ, আমার পাশে উপস্থিত সিলেটের নগর পিতা। সম্মানিত প্রিয় ভিউয়ার্স, আমরা একটু তা সামনে যাইরাম। বিশেষ করি যার উদ্যোগে, বিশেষ করি যার সবসময় যার প্রথম উদ্যোগে কিন্তু এই সিলেটি বাজার এবং সর্বপ্রথম সিলেটর মাঝে একটা প্ল্যাটফর্ম সৃষ্টি হইছে। সিলেটর যে একটা বৃহত্তম একটা সুপার শপ সিলেটি বাজার হইছে, এবং এগুলোর পিছনে যে আসলে অক্লান্ত পরিশ্রম করে এগুলো শুরু করছে, এগুলোর ম্যানেজিং ডিরেক্টর, আমরা একটু তো বাইরের মধ্যে। এই এলাকার কৃতি সন্তান জনাব রাজ্জাক আলী ভাই, আপনার কাছ থেকে আসলে জানবো যে আপনার এই যে এটা করার পিছনে উদ্দেশ্যটা কিতা আসলে, এবং সিলেটবাসীর উদ্দেশ্যে আসলে আপনি কিতা কইতা চাইন, সিলেটি উদ্দেশ্যে? আসলে আমি সিলেটর একজন সন্তান, আর এই সিলেটের লামা বাজার আমার ছোটো বড় থেকে উঠছি। আর এখানে আমার বাসা, নিজের বাসা ওইখানে, সবতা ওইখানে। বাস এই জায়গাটার মালিক হলো আমার দুলাভাই, মানে আমার চেয়ারম্যান যে, তান আমার দুলাভাই। আর তান প্রচেষ্টায় এটাই করা হয়েছে। আমি বিগত দিন দুবাইতে আছিলাম, যার কারণে এখানে আমার একটা অভিজ্ঞতা আছে, যার অভিজ্ঞতা নিয়ে এই সিলেটি বাজার নামে আমরা খুলে হয়েছে। সিলেটের মানুষের জন্য এটা আমরা খুলে হয়েছে। কিন্তু আসলে আইয়া কিতা কিতা সুবিধা পাইবা আপনার, মানে কিতা লাগি সিলেটি বাজার মানে? সিলেটি বাজার কিতা কিতা সুবিধা? আমরা যারা চাইলাম মানুষের কোয়ালিটিটা আমরা সমস্যা হইলাম, যে মানুষের কোয়ালিটি মতো সম্পূর্ণ একটা প্রোডাক্ট পাবো, যে কোনো প্রোডাক্ট কোয়ালিটি হতো। আমরা পয়লা নির্দেশনা হইলো আমরা চেয়ারম্যান সাহেবের যে একটা কাস্টমার আইলে যে কোয়ালিটি মতো প্রোডাক্টটা পাবো, এটাই নিয়ে আমরা পুরো কাজ করতেছি এখন। আচ্ছা, ঠিক আছে, ধন্যবাদ ভাই আপনাদের। আমরা আপনারা এই যে যেটা করছেন, সম্মানিত প্রিয় ভিউয়ার্স, আপনার অসংখ্য ধন্যবাদ। আর বিশেষ করে আজকের যে যার উদ্যোগে এটা হইছে, বিশেষ করে ভাই আপনারা রিভিউ দিলা, আপনারা মাত হুনছেন। আমরা একটু ভিতরে যাইরাম, একটু আপনারা আমরা লগে থাকউক্কা, আপনারা দেখাইরাম এখানো সিলেটি বাজারর মাঝে এখানো সুন্দর সুন্দর বিশেষ করে কাপড় থাকি লাগাইয়া সব ধরনর আইটেম আর কি, এখানো সুপার একটা শপ। সো এখানো সব ধরনর আইটেম আপনে পাইবা। আর আপনারার কিলা লাগের ভাই অকল, বইন অকল, আশা করি যারা এই মুহূর্তে ইউকে, বিশেষ করি London, America, middle east, যারা দেশর বাইরে অবস্থান করা, অনেকে দেশো আওয়ার পরে কিন্তু চিন্তা করইন যে ইলান একটা প্রতিষ্ঠান অইলে একটা মানে যেলা বাইরা দেশো যেলা সুপার মার্কেট অকল থাকে, যে একটা মার্কেটর ভিতরে সব কিছু, মানে একের ভিতরে সব কিছু কেনাকাটা করা যায়, ই ধরনর একটা কিছু অইলে মানে সবর দিকে বালা লাগে বা ইয়ে অয়। তো আমি আপনারা যদি সিলেটি বাজারর ভিতরে আইন, বিশেষ করি সিলেটি বাজার যে লামা বাজার পয়েন্টে অবস্থিত, এবং ইকানো যদি আইলে আপনে সব ধরনর আইটেম পাইবা। আপনারা দেখতা পাররা ইকানো লেডিস কানেকশন, ইকানো দেখতা পাররা খুব সুন্দর সুন্দর চুড়িগুলা ইকানো দেখতা পাররা, ladies connection. So ই সাইডে আপনার সম্পূর্ণ লেডিস কানেকশন, ইকানো কাপড় থাকি লাগাই উন্নত মানর কাপড় ইকানো আছে। বিশেষ করি লেডিস কানেকশনর যা কিছু আছে ইকানো আপনে পাইবা। এবং ইকানো দেখতা পাররা খুব সুন্দরভাবে ইটা, বিশেষ করি ইটা ডিসপ্লে সুন্দর অইছে, বা মানে সিলেটি একজন উদ্যোক্তা, লন্ডন প্রবাসী একজন উদ্যোক্তা, বিশেষ করি মোহাম্মদ রাজা মিয়া ভাইর যে সফল একটা উদ্যোগ, আমরা মনে কররাম যে একটা সিলেটো লাগি একটা কিছু করার লাগি তাইন প্ল্যান করা বা সিলেটো লাগি সুন্দর একটা জিনিস ইয়ে করার লাগি চেষ্টা করা। তো আমরা আর একটু সামনে যাইমু, আপনারা দেখতা পাররা ইকানো অনেক সুন্দর সুন্দর বিশেষ করি বিভিন্ন কর্মকর্তা অকল ইকানো উপস্থিত দেখতা পাররা, খুবই দৃষ্টিনন্দন। আর আমরা একটু যাইরাম এই সাইডে দি অইলো গিয়া আপনার দেখতা পাররা কসমেটিক্স আইটেম, যেগুলা আপনারা অনেকে শখ করিয়া অনেক সময় অনেক কসমেটিক্সগুলা ব্যবহার করইন। আপনারা দেখতা পাররা কসমেটিক্সগুলা খুব সুন্দরভাবে দেখতা পাররা, খুবই সুন্দর কসমেটিক্সগুলা। আমরা একটু আপনারারে হাঁটি হাঁটি দেখানির চেষ্টা করাম, একটু আপনারা আমরারে বিলম্ব অর হয়তো, একটু আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। তো আপনারা কিলা লাগের ভিউয়ার্স, আপনারা আমরারে একটু কমেন্ট করিয়া জানাউক্কা। সাইদুর রহমান ভাই বিয়ানীবাজার থাকি দেখরা, মাশাআল্লাহ। আমরার ভাই যাই হোক, এই কাজর ব্যস্ততার মাঝে বিয়ানীবাজার থাকি আমরার ভাই দেখরা। যাই হোক ভাই, আলহামদুলিল্লাহ, আপনারে সালাম দিরাম ভাই, আল্লাহ আপনারে ইয়ে করউক্কা। আপনারা দেখতা পাররা এই মুহূর্তে যে মশলার যে আইটেম, বিশেষ করি আমরার যে মশলার যে বাজারটা, এখানো মশলার আইটেম অনেকগুলা দেখতা পাররা, বিশেষ করি নুডলস অকল দেখতা পাররা, ম্যাগি নুডলস খুব সুন্দরভাবে সাজানি অইছে। অনেক একটা সুন্দর একটা মানে সফল একটা উদ্যোগ আমরা মনে করাম যে সুন্দর করি একজন লন্ডন প্রবাসী ভাই যাইন সুদূর লন্ডন থাকিয়া যে দেশর লাগি একটা জিনিস চিন্তা করা বা দেশর মানষর লাগি একটা জিনিস চিন্তা করা, যে দেশর মানষর যে সুযোগ সুবিধা একের ভিতরে সব। বিশেষ করি আপনারা জানেন যে স্বপ্ন কিন্তু আমরার সিলেট কুনু মালিক নায়, বিশেষ করি বাইরা, স্বপ্নর যে মালিক তাইন বাইরা থাকইন, বাট সিলেটি আমরার ভাই নায়। আর সিলেটি ভাইর এই যে সিলেটি বাজারটা আপনারা দেখতা পাররা, বিশেষ করি তাইন কুনু নাম না দিয়া ডাইরেক্ট সিলেটি বাজার দিছইন, যে সব সিলেটি অকলর বাজার ইটা, বুঝছইন নি? আপনারা দেখতা পাররা ইটা অইলো শুটকির আইটেম। আপনারা আমরার অনেক, বিশেষ করি অনেক বইনাইন আছইন, বিশেষ করি দেশর বাইরেও আছইন, দেশর ভিতরে অনেক বইনাইন আছইন যারা শুটকির আইটেমগুলা দেখরা আপনারা, আপনারার অনেক পছন্দর জিনিস। মাছ দেখতা পাররা, মাছর আইটেম খুব সুন্দর সুন্দর তরতাজা টাটকা মাছ দেখতা পাররা। আরও কিছু ভাইয়াইন্তে কমেন্ট কররা, আমি কিছু কমেন্ট পড়মু। গোয়ালাবাজার থাকি একজন ভাইয়ে দেখরা, অসংখ্য ধন্যবাদ ভাইরে, আপনে কষ্ট করি যে গোয়ালাবাজার থাকি দেখরা। আপনারা দেখতা পাররা, অউ মাছর নামটা কিতা আপনারা আমারে জানাউক্কা চাইন কমেন্ট করি, বা অউ যে মাছটা আছে ই মাছর নামটা কিতা, এবং অউ যে মাছটা আছে ই মাছর নামটা কিতা ভাই, আমি ইটার নাম কইতাম পাররাম না, বাট আপনারা আমারে কমেন্ট করি জানাউক্কা। ভাই, অনেক ভাইয়াইন্তে কমেন্ট কররা, আশা করি ভাইয়াইন্তর কমেন্ট ফলো কররাম। আর যারা এই মুহূর্তে ভিডিওটা যারা দেখছইন, দেখিয়া শেয়ার দিছইন না, আপনারা অবশ্যই শেয়ার দেউক্কা। খাসির মাংস প্রতি কেজি অইলো 800 টেকা। আপনারা দেখতা পাররা ইখানো খুব সুন্দর খাসির মাংস আছে। এরপরে ইখানো দেখতা পাররা ব্রয়লার মুরগ সহ বিভিন্ন জিনিসগুলা আছে। দেখতা পাররা, ইখানো দেখতা পাররা গরুর মাংস আছে। গরুর মাংস 570 টেকা কেজি। 570 টেকা অইলো গরুর মাংসর কেজি। আরও যারা ফ্রিজ আপর মাঝে অনেক জিনিসগুলা আছে, বিশেষ করি ইখানো অনেক অনেক আইটেমগুলা আছে। এবং ওই দোকা চাল, মানে চাউল আছে, তারপরে বিভিন্ন প্রকার, বিশেষ করি মশলার আইটেম যেগুলা আছে, রসুন, পিয়াজ, এগুলা মশলার আইটেম অনেকগুলা দেখতা পাররা। আমরার যারা ভাইয়াইন্তে এই মুহূর্তে শেয়ার করছইন না, আপনারা একটু তো আমারে শেয়ার করিয়া আরকজন ভাইরে দেখার সুযোগ করি দেউক্কা। আপনারার যারা ভালা লাগের হয়তো ইটা জিনিসটা দেখরা, আরকজন ভাই হয়তো ভালা লাগবো এর লাগিয়া ইয়ে করউক্কা। আইউক্কা আমরা একটু সামনে যাইমু গিয়া। মেয়র আরিফুল হক চৌধুরী সাবে কুপন যে কররা, আমরা একটু সামনে যাইমু গিয়া। দেখতা পাররা ইখানো খুব সুন্দর, খুব সুন্দরভাবে সাজানো অইছে, দেখতা পাররা খুব সুন্দর একটা রিভিউ, খুব ভালা লাগের। অনেক ভাইয়াইন্তে কমেন্ট কররা, ভাইয়াইন্তর কমেন্ট একটু বিলম্ব অর ভাই, পড়রাম ইনশাআল্লাহ। বাউশ মাছ আমরার একজন ভাইয়ে কইছইন, জালাল আহমদ কাতার থাকি, ধন্যবাদ ভাইরে, মিডল ইস্টর মাটি থাকি দেখরা। অনেক ভাইয়াইন্তে হবিগঞ্জ থাকি দেখরা, কাতার থাকি দেখরা, কুয়েত থাকি দেখরা, ধন্যবাদ সব ভাইয়াইন্তরে। ফাবিয়া মাছ, জি ভাই, জি। জেন্টস কালেকশন দেখতা পাররা, ইখানো অনেক সুন্দর সুন্দর গ্লাসগুলা আছে যেগুলা মানে অনেকর ভালা লাগে এবং ভালা লাগার জিনিস। আমরা একটুতা সামনে যাইমু, আমরা একটুতা সামনে যাইমু, আপনারা আমরার লগে থাকউক্কা। ইখানো ছোট ছোট সোনামণিদর দেখতা পাররা, খুব সুন্দর, যেগুলা রিভিউটা খুব সুন্দর দেখতা পাররা। খুব সুন্দরভাবে ইটা ইয়ে করা অইছে। কাস্টমার সার্ভিসটা অত্যন্ত সুন্দর এবং ইখানো সবউ মোটামুটি সিলেটি দেখতা পাররা আপনারা। আমরা একটু বাইরে যাইমু, আমরার লগে থাকউক্কা। আমরার ভাই, কিতা অবস্থা? ভালা আছইন? কিলা লাগের আপনার ভাই? ভালো লাগে ভাই। Thank you ভাই। জি ভাই, thank you. দেখতা পাররা? জি? জি, আপনে মাতউক্কা। আপনে একটু তো মাতউক্কা, বইন। আপনারার আইটেমগুলা ওই যে যখন আপনি আমরা কই ঢুকেছেন, কিলা লাগে আপনারা? আলহামদুলিল্লাহ, ভালা লাগের। আমরার কাছে আমরা লাভস ব্র্যান্ড, আপনারা সবাই জানেন লাভস ব্র্যান্ডটা অনেক ভালা, অ্যালকোহল ফ্রি। মানে আমরা এগুলা যারা ইউজ করমু, হালাল অবস্থায়, হালাল স্যাটিসফাই। তো এগুলা দি আপনারা স্প্রে আছে, আপনারা নামাজ পড়তা পারবা, কোনো প্রবলেম অইতো না। দেন অনেক ভালা প্রোডাক্টগুলা, লাভসর বডি পারফিউম আছে, তারপর আপনার by one get one আছে, আমরা অনেক সময় ডিসকাউন্ট দেই, আপনারা দেখতা পারবা। অ্যাকচুয়ালি ও আমরার লাভসর ম্যাডাম, তাইন আরও কিছু সম্পর্কে কইবা। লাভসর ম্যাডাম, একটু কইলাইন। জি, এটা লাভস ব্র্যান্ড, এটার main mother brand Singapore. আর আমাদের কোম্পানির নাম believe PTE limited, loves believe PTE limited. So আমাদের ব্র্যান্ড খুবই ভালো। আমাদের লাভস ব্র্যান্ড হচ্ছে হালাল স্যাটিসফাই। সো আমাদের এই ব্র্যান্ডের কসমেটিক্স ইউজ করলে অবশ্যই মানে হালাল। আর তাছাড়া আমাদের ব্র্যান্ডের কসমেটিক্স ইউজ করলে আপনারা খুবই ভালো এবং খুবই স্বাচ্ছন্দ্য বোধ করতে পারবেন। ইভেন আমাদের এই লাভসের কসমেটিক্সে কোনো ধরনের ইনগ্রেডিয়েন্টস নেই, কোনো ধরনের মানে অ্যানিম্যাল সোর্স নাই, কোনো কিছু নাই। সো ভালোভাবে ইউজ করতে পারবেন, এটাই বলতে পারবো। Thank you, thank you. আমরা এখানে একজন বইনে তান রিভিউ দিলা, একটু মাতবানি আপনি? আচ্ছা, ওটা সম্বন্ধে একটু ফোকাস হয়। এটা কিলা অবস্থা? এটা এলেক্স, এটা ব্র্যান্ড খুব ভালা। আপনার সেইমও এলেক্সর ব্র্যান্ড আপনার, এটাও, এটার মধ্যে আপনার ডিসকাউন্ট আছে। এটা সারা বাংলাদেশও আছে। আপনারা যারা অর্ডার লাগে অনলাইনেও পেজে অর্ডার দিতা পারেন, বা আমরার পেজ আছে, সিলেটি ভাই বইন তো বেশি একটু সাজাউজা করইন। তো অ্যাকচুয়ালি আমরার পেজ আছে সিলেটি বাজার, সিলেটি বাজারের পেজেও আপনি, আমরার ওয়েবসাইটেও আপনি ইয়ে করলে এগুলা সব প্রোডাক্ট পাইবা, বা আমরা হোম ডেলিভারি সার্ভিসও আছে, কোনো চার্জ নাই, ফ্রি আছে। আপনারা যে কোনো প্রোডাক্ট আমরার অর্ডার দিতে পারবা। এই মুহূর্তে যদি আপনারা কেউ অর্ডার দেন, তখন আপনারা হোম ডেলিভারি? জি, জি, আমরা হোম ডেলিভারি অবশ্যই দিমু। আমরা হোম ডেলিভারি সার্ভিসটাও কিন্তু ফ্রি। আচ্ছা, আচ্ছা। তো এই ধরনের কাপড় সম্বন্ধে একটু তা কইবানি, কাপড়ের যে যেটা। কাপড়গুলো হইছে কি, আমরার আনরেডি থ্রি পিস আছে, বাচ্চাইন্তর মানে 0 সাইজ থাকি লইয়া সবগুলা আছে। এদিক দিয়ে বাচ্চাইন্তর shampoo, Johns, baby care সবগুলা আছে, কিডস আইটেম সবগুলাই আছে, মোটামুটি ডিসকাউন্টও আছে, বাজেট কম, কম প্রাইজের মধ্যেও সবগুলা আছে। যে সিলেট কোন জায়গাত পড়ছে, সেটা জি, এটা হইছে কি সিলেট লামাবাজার পয়েন্ট। লামাবাজার পয়েন্ট হইছে কি লামাবাজার জামে মসজিদ, যে জামে মসজিদর সাথেই এটা হইছে কি আমরার সিলেটি বাজারটা নতুন হইছে আর কি। এখানে আইলে সরাসরি পাইবা। এখন খোলা, মানে সকাল 10টা থেকে মনে হয় রাত জি, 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 সকাল 10টা থেকে রাত্রে 10টা পর্যন্ত। তারপরেও বিশেষ প্রয়োজনে যদি কেউরর কিছু লাগে, তাইলে নক করলে আমরা অবশ্যই দিতাম, প্রস্তুত আছি। জি, জি, পাইবা, কারণ আমরার স্যারর বাসাও পাশে আর কি, তো কাস্টমার সার্ভিস দেওয়ার লাগি আমরা সব সময় আছি। জি, thank you. জি। আমরা একটু বারা যাইমু কি, কুপন চলের, কুপন ড্র চলের, আমরা একটু তা যাইমু। আয়কা, আমরা একটু তা সামনে যাইরাম। একটু সামনে যাইরাম। কুপন, যারা কুপন বিজয়ী হইছেন, বিশেষ করে এইখান থেকে শপিং করছেন এবং এই পণ্য কেনার পরে যারা কুপন পাইছেন, আমরা একটু তা আমরা সুযোগ দিতেছেন, একটু তা আমরা যাই, দেখতে পারা। মাসুদ। জি। আমাদের এই 1500 টাকার কুপনের প্রথম পুরস্কার ছিল ডিনার সেট। তো ডিনার সেটটি যিনি পাচ্ছেন, তার নাম হচ্ছে মাসুদ। তার মোবাইল নাম্বার হচ্ছে 01741861761। এখন আমাদের মূল আকর্ষণ হচ্ছে 3000 টাকার কুপন, যেখানে আছে আমাদের 24 ইঞ্চি smart television, even second পুরস্কার আছে ডিনার সেট, তৃতীয় পুরস্কার আছে সিলেটি বাজারের পক্ষ থেকে special gift box. এটা তৃতীয় পুরস্কার। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, দেখতা পাররা জনাব আরিফুল হক চৌধুরী সাহেব আস্তে আস্তে কুপন তুলরা। আর আমরার অনেক বিয়ানীবাজার ভাই ইন্টারেকশন ভাই কমেন্ট পড়রা না, যে ভাই আপনারা কমেন্ট তো পড়তাম রে ভাই, আপনারা আমরার মায়ার ভাই, সব আমরার মায়ার ভাই। ভাইয়া আপনি 1 তারিখ, এস এম সেলিম আহমদ, ইনশাআল্লাহ ভাই 1 তারিখ নৌকা বাইচ আছে, ইনশাআল্লাহ চেষ্টা করুম ভাই। বড়লেখাত কোন জায়গাত আপনি আমরারে একটু তা কমেন্ট করিয়া জানাইলিবা ভাই, চেষ্টা করবো আমরা যাওয়ার লাগি। আমরার প্রতিনিধি ভাই এনে আছেন বড়লেখার, ইনশাআল্লাহ চেষ্টা করবো। একটু তা ভাই এস এম সেলিম আহমদ ভাই, একটু তা জানাইবা আপনি। আরো যারা ভাই এনে আছেন কমেন্ট করি জানাউক্কা চাইন, কই কই থাকি দেখরা। আমি আবার বলছি, 01711399832। এখন আমাদের 3000 টাকার সেকেন্ড কুপন দিচ্ছেন সম্রাট দা। তারা এখানে প্রচুর পরিমাণে প্রথম প্রাইজ অইলো গিয়া একটা এলইডি, 40 ইঞ্চি LED TV. LED TV আমরা হে পুরস্কার পাইলা, আমরা আপনারা রিভিউ জানাইরাম, একটু আপনারা আমরার লগে থাকুন। দ্বিতীয় পুরস্কার ডিনার সেট যিনি পেয়েছেন, তার নাম হচ্ছে তামজিদ ওয়াহিদ। তামজিদ ওয়াহিদ, লামাবাজার ওনার বাসা। মোবাইল নাম্বার হচ্ছে 01748063667। উনি এই মুহূর্তে আমাদের সামনে আছেন। আমি ওনার একটু অনুভূতিটা জানতে চাচ্ছি। জি। আপনি বলেন, কেমন লাগলো? জি, ভালো। ভালো লাগছে না? জি না, খুব বেশি ভালো। ওকে, ধন্যবাদ। এখন আমাদের মূল আকর্ষণ হচ্ছে, আপনাকে পুরস্কার একটু পরে দিব। মূল আকর্ষণ হচ্ছে আমাদের 40 ইঞ্চি টেলিভিশন। আমাদের মূল আকর্ষণ হচ্ছে 40 ইঞ্চি television, smart TV. Smart TV. Ariful হক চৌধুরী সাহেব প্রথম যে তুলরা, যে প্রথম প্রাইজ, বিশেষ করে 40 ইঞ্চি এলইডি টিভি। কে সেই ভাগ্যবান আমরা দেখতাম চাইরাম। দেখিছেন কে তুলরা? সেটা দেখি আমরা। মাসুদ ভাই, মাসুদ ভাই। আমরা ওনার নাম ঘোষণা করতেছি। ওনার নাম ঘোষণা করি, যেটা হচ্ছে ওনার নাম্বারটা আমরা বলতেছি। লাস্টে 769 আছে। 769। আচ্ছা, যাই হোক, ওনার নাম হচ্ছে মাসুদ ভাই, 40 ইঞ্চি টেলিভিশনের মালিক এই মুহূর্তে। ওনার মোবাইল নাম্বার হচ্ছে 01741861769। আমি আবার বলছি, 01741861769। উনি কি আছেন আমাদের মাঝে? যদি থাকেন, চলে আসেন। লামাবাজার এলাকার ঠিকানা ওনার। হ্যাঁ, সম্মানিত প্রিয় ভিউয়ার্স, যে মাসুদ ভাই করি নাম একজন, তো তাইন প্রথম যে 40 ইঞ্চি টিভি যে এখানে যে পাইছেন আপনারা দেখতা পাররা। এই মুহূর্তে দেখতা পাররা, আপনারা দেখরা নি, আমারে একটু জানাইবা। মাসুদ ভাই, লামাবাজার, তাইন বিশেষ করিয়া প্রথম যে, বিশেষ করে প্রথম পুরস্কার, প্রথম পুরস্কার 40 ইঞ্চি এলইডি টেলিভিশন মাসুদ ভাই পাইছেন। একটি ডিনার সেট। একটি ডিনার সেট দিচ্ছেন। হ্যাঁ, নাম হচ্ছে তামজিদ ওয়াহিদ। উনি ডিনার সেট গ্রহণ করছেন সিলেটি বাজারের পক্ষ থেকে। ধন্যবাদ। ডিনার সেট গ্রহণ করা, বিশেষ করে সিলেট বাজারের পক্ষ থাকি জনাব মেয়র আরিফুল হক চৌধুরী সাহেব থাকি ডিনার সেট গ্রহণ করা। এই মুহূর্তে আমরা একটি বিশেষ ঘোষণা করতে যাচ্ছি। আমাদের যে অনুষ্ঠান পরিচালনা করলাম, আমাদের সিলেটি বাজার প্রতিষ্ঠিত হওয়ার পর আমাদের মাননীয় চেয়ারম্যান সাহেব এই মুহূর্তে লন্ডন থাকা অবস্থায় আসলে আর অনেক ভাইয়াইন্তে কমেন্ট কররা, ভাইয়ে কইরা যে বিয়ানীবাজার থাকি দেখরাম। ভাই, ইটা আসলে কিতা লাগি অর আমি নিজেও কইতাম পাররাম না। একজন ভাইয়ে কইরা স্টিকার মাথাত, আর একটু কমর সুন্দর দিছে দেখবা। তা ফেসবুকর হয়তো কোনো প্রবলেম থাকি অর। পাঁচতলা ফাউন্ডেশন করছইন, করিয়া তারা ইটা করছইন এবং নিজে এই পর্যন্ত তাইনও দুবাই আছলা। আর যে করছইন এই লন্ডন প্রবাসী, আপনার কিলাখান লাগছে? আমার তো খুব ভালা লাগছে, কারণ অনেক দোকান অকল উদ্বোধন করি, অতা করি, কিন্তু আইজকু তো যখন আমার আলাদা একটা খুশি লাগে যে সিলেট বাজার। লন্ডন গেলে কয় বাংলা বাজার, সিলেট আইলে কয় সিলেট বাজার। আমরা এখন সিলেট বাজার আইছি। আমি এই সিলেট বাজারও আমি কইছি যে সিলেটি হকল জিনিস আউক, যেটা সিলেটি হকলে আমরা খাই, দাই, কিনি, কেনাকাটা করি, আমরা ওটা আউক। আর আমরার পুরানা জিনিস হকল যদি নয়া খুঁজিয়া পাইলাই, এক মাজন রুটির গেলে পাইতাম আমরা সত্তার মিয়া দোকানর ওটা। এখন সবখানো যাতে সিলেট বাজারর, সিলেটর হকলতা মিলে আর কি। আর আমি কইছি আপনারা ব্যবসার যে উদ্দেশ্য করছইন, মানুষর লগে সেই ধরনের যেন ব্যবসার বা পজিশনর পরিমাণ ঠিক থাকে, জিনিস ভালা থাকে, তখন দেখবা আল্লাহর রহমতও থাকবো, আর হকলর মাঝে একটা, আমি দোয়া করি তারার ব্যবসাটা আল্লাহ। অসংখ্য ধন্যবাদ জনাব মেয়র আরিফুল হক চৌধুরী সাহেবর পক্ষ থাকিয়া পুরস্কার বিতরণের অনুষ্ঠানটা এবং ইয়েটা দেখতা পারছইন। আমি আপনারারে দেখাই যে সিলেট বাজারটা অইলো গিয়া, ওই দেখউক্কা আপনারা, সিলেট বাজার প্রায় 6 কোটি টেকা ব্যয়ে এটা নিজস্ব ভবন কিনছইন এবং এখানো একটা শোরুম খুলছইন, প্রচুর বড় একটা শোরুম। আপনারা যারা স্বপ্ন লাখান, বিভিন্ন আমরার বাংলাদেশো অনেক স্বপ্ন লাখান অনেক সুপার শপ অকল আছে বা সিলেটর মাঝে অনেক সুপার শপ অকল আছে। তো এই সুপার শপর মাঝে এটা অইলো গিয়া সিলেটি মালিক এবং মালিক সিলেটি এবং সিলেটর প্রাণকেন্দ্র জিন্দাবাদ, সরি, লামাবাজার উপস্থিত, লামাবাজারর ঠিক মসজিদর কান্দাত আপনারা দেখতা পাররা, রাস্তার ভিউ দেখতা পাররা আপনারা, দেখতা পাররা। ব্যস্ততম নগরী প্রিয় সিলেট প্রাণর ভূমি, সিলেট ভূমির বর্তমান অবস্থা দেখতা পাররা এবং দেখতা পাররা প্রচুর সংখ্যক এখানো বিভিন্ন শ্রেণী পেশার মানুষ অকল আছইন, বিশেষ করি সিলেট বাজারর বিভিন্ন উচ্চ পর্যায়ের কর্মকর্তা অকল আছইন। মেয়র আরিফুল হক চৌধুরী সাহেবর, বিশেষ করি মোহাম্মদ রাজা মিয়া ভাই, বিশেষ করি এখানোর ওনার, তানরে ইয়ে করা। জি, জি, এখানো সম্ভবত মিষ্টি সম্ভবত মনে হয় নাই। মিষ্টি, দই জাতীয় কোনো জিনিস না, তবে অন্য অন্য জিনিসগুলা পাইবা। আরিফ ভাইকে অনেক শুভেচ্ছা, বিয়ানীবাজার থাকি শেখ আবুল কাদের। বড় ভাই, আপনে আসলে অনেক কমেন্ট করছইন রে ভাই, আর বড় ভাইরে আমরা পড়ি না রে ভাই, তো পড়িলাম আপনার কমেন্ট। আরিফ ভাইরে অনেক ধন্যবাদ জানাইছইন ভাইরে, অসংখ্য ধন্যবাদ ভাই আপনারে। দেখতা পাররা সিলেটি বাজারে, সিলেটি অকলর বাজার এটা দেখতা পাররা, আপনারা দেখতা পাররা প্রচুর সংখ্যক এখানো। তাইলে সম্মানিত প্রিয় ভিউয়ার্স, আপনারা ভালা থাকবা, সুস্থ থাকউক্কা। আর আবারও আপনারা ঠিক সামনে নিয়া আমরা লাইভ করিলিমু। আর আপনারা দেখাইরাম কাস্টমার রিভিউ। আপনারা যারা এই মুহূর্তে আইছইন না, অবশ্যই এখানো আইবা। আর যারা যারা এখানো আইছইন না, অবশ্যই আইবা এবং অবশ্যই দেখবা, আপনারার ভালা লাগবো আশা করি। এখানো অনেক অনেক ভালা লাগবো। কেন যারা এই মুহূর্তে আইছইন না, আপনারা অবশ্যই আইবা। আর অবশ্যই সিলেটি বাজারো একজন সিলেটি প্রবাসী উদ্যোক্তা, বিশেষ করি জনাব মোহাম্মদ রাজা মিয়া ভাইর এই প্রতিষ্ঠানো আইবা এবং ইকানো গিয়া কিন্তু অনেক একটা কর্মসংস্থান গড়িয়া উঠছে। আপনারা দেখতা পারছইন যে অনেক সিলেটি ভাই বোন যারা উচ্চশিক্ষা লাভ করছইন বা অনেক বেকারত্ব দূর অইবো এবং বিশেষ করি সিলেটর লাগি একটা সুন্দর একটা ইয়ে করবা। তো এই প্রত্যাশা আসলে, দীর্ঘ সময় আপনারার লগে আছলাম মোহাম্মদ জাকির আহমদ। ইনশাআল্লাহ ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম রহমতুল্লাহ।